ทุกคน วันนี้น้องแก้วหอมพาทุกคนมากิ๋น ร้านป้าอ้วนบัวลอยมือถือเจ้า หนึ่งเดียวในเจียงฮาย มาเจียงฮายต้องมากิ๋นบัวลอยร้านนี้นะเจ้า ถ้าบ่อั้น ถือว่ามาบ่เถิงเจียงฮายนะเจ้า วันนี้น้องสั่งเป๋นบัวลอยไอศกรีมเจ้า ขอบอกเลยว่าหอมน้ำกะทิมากเลยเจ้าทุกคน กิ๋นกับไอติมเย็นๆ ฟินสุดเจ้า บัวลอยก็ลำๆ แม่ค้าก็ใจ๋ดีขนาดเลยเจ้าทุกคน อย่าลืมนะเจ้า หนึ่งเดียวในเจียงฮายคือร้านบัวลอยยายอ้วน เปิด 6 โมงแลงเถิง 2 ทุ่มเจ้า ร้านตั้งอยู่ตี้เจียงฮายไนท์บาซาร์เจ้า สำหรับวันนี้น้องแก้มหอมขอตัวไปกิ๋นบัวลอยอร่อยๆ ก่อนนะเจ้า สวัสดีเจ้าทุกคน รักทุกคนนะเจ้า